โอ้ วันนี้ผัดเผ็ดปลาดุก ผัดเผ็ดปลาดุกเด้อ แต่ว่ายายให้เขาติดไฟให้ ยายไม่ได้ติดค่ะ จักแซ่บจักนัว ยังไม่ได้ชิมค่ะ หอมเครื่องเทศ ให้มันเค็ม แล้วมันเค็มแล้ว น่ากินเลยค่ะ เสร็จแล้ว ผัดปลาดุก ผัดเผ็ด บ่ได้เฮ็ดเผ็ดกะด้อ โอเคแล้ว แซ่บแล้ว แซ่บแล้วก็แบ่งเป็นสามส่วน เดี๋ยวค้างหม้อไว้ก่อนค่ะ กินลิตรๆ อยู่อันนี้ก็ได้ สามแบบ บอก ยายทำเนี่ยคุ้มสามคนเลย สามบ้านเลย จริงๆ ประมาณนี้ค่ะ เดี๋ยวเอาของยายแล้ว นี่เอาของยายแล้ว ของยายมาแบ่ง แบ่งใส่นู้น ยายจะไปกินกับข้าวสวย แต่ว่ายายมองดูนี่ไม่เผ็ดเลย ไม่ได้เฮ็ดเผ็ดเลย ปลาดุกนาเลย โอ้ จบเกมค่ะ นี่ถ้วยคุณยาย โอเคค่ะ ขอจบคลิปแค่นี้นะคะ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้คุณยายด้วยค่ะ ขอบคุณค่ะ